브리핑을 듣긴 했, 맞긴 했지. 전달 이슈가 있게 브리핑. 아니 제가 잘 봤어요. 맞아요, 아유, 지금. 다 쳐맞았네. 세상에. 이름 피하면서 깔아야 돼. 내가 풀어줄게. 한 번 더. 패턴 보고 저달 가네. 지금. 프레임 있어. 불에 아직 안 보여요? 불에 나왔어. 무서워. 지나갔습니다. 블레스트. 아래 하자, 아래. 안에 와. 되게 예쁘게 깔렸다. 다들 한 패턴 보고 가네. 안. 안? 다음 패턴에 저달 가네. 여기가 뚫리면 저달. 지금. 게요. 엉덩이 예쁘게. 워러드인가? 이 두 번째 때 저달 가네. 지금. 상고 생각. 상고 나왔어요. 아직 안 보이. 보스 한 듯? 다음 패턴. 1, 2, 2 아래. 상고 씹혔어. 아래쪽. 5시. 5시. 저달 가네. 전화망했습니다. 이건 저달. 내름이? 이거 3시 무빙하세요. 우릴 지켜주세요. 3시 열리는. 열리는 거. 씁니다. 들켰네? 나에게 집중해. 저달 바로 가네. 저달 올려. 찍고 나서 저달 한 번 더 가네. 끝나고 똥 주면 왕자해. 아래로 유도하네. 앞에 나빼. 내름이. 벽 이거 조심. 위험해. 벽 위험해. 여기는 한 번도 안 하면 저달 가네. 똥 줬어요. 서퍼 각성. 1파트 신고. 5치. 5치. 아, 죄송. 없다. 괜찮아요. 드림. 예리네. 향한 욕망만이 너희를 구원할 수 있어. 쿨이 10초인가 남아. 이제 다시는 벗어 던지는 거야. 됐다.
뺄 생각. 카운터. 바닥 올려. 공중이 없다. 다 찍어. 어그로부터 어그로. 누군지 몰라. 킹소리인 듯? 찍고 안으로. 다음 패턴 보고 저달 가면. 지금 갈갈이 이거 많이 아파. 다음 패턴 보고 저달 한 번 더 가면. 끝까지 가만히. 딸 이것도 위험해. 여기 끝나고 지금 저달 올려. 여기서 미리냈어. 저달 안 돼. 다음 패턴에 가면. 친구 나올 것 같아. 박. 다음 패턴 저달 가면. 이것도 위. 지금 올려. 가스. 서퍼 나 9시. 조금 나오긴 하네. 저달 가면. 이걸 쓰면서 청술 각성기 올려요. 제가 구독 됐어. 제가 항상 저달 올려. 각성기 올릴게요. 찐두사 1, 2 고건 블레스 못 맞았어. 다음 패턴에 저달 가면. 내려면 이거 위. 맞으면 아파요. 굉장히 아픕니다. 여름이 한 스택 번 많아서 더. 지금부터 게이지도 많이. 한 번 더. 끝나자마자 저달 올려. 똥좀 엑스로 나올 거. 똥 빼러 갈 때 끌죠. 찡 겹쳤어. 벽에 붙어 있지 마요. 7시. 7시 열리. 나가야 돼. 나가야 돼. 똥 7시. 7시로 나가. 펄프. 저달 가면. 딸기. 딸기 상고 조심. 안전하게 하세요. 저달 올려. 갈갈이 이거 많이 아파요. 사 어그로부터. 킹소리인 듯? 저달 되나요? 저달 템 지금 올려. 네. 들어와야 돼. 들어와야 돼. 9시. 9시 확인. 모두에게 다음 저달 얘기만 해주세요. 네. 다음 저달 때 다음 권한. 저달 좀 한참 남아. 네. 내룸이. 너 많이 쓰. 아픔. 아파요. 아파요. 진짜 개 아프. 공수. 한 방이에요, 이거. 아래 우선. 가만히 있다가 오른. 끝 조심. 발끝 조심. 확인하고. 안전하게. 저달 네. 다음 패턴에 가면. 바둑이 끝까지 가만히. 어그로 가만히. 저달 다음 패턴 보고 가면. 딸 피하시는 거 먼저. 피하세요. 매혹당하면 안 안 돼요. 좋아요. 들어가면서 권한. 보고 패턴 보고 써. 한번 갔어요? 촉수 자리. 본인 거 하나만 욕심내지 말고. 네. 안 된 데만 말해주세요. 매혹 팔 무시하세요. 다 부셔졌어. 끝. 도망가요, 그냥. 나이스. 도망가고 싶은데. 뛸 것 도망가, 같은데. 도망가. 나도 매우 걸려버려. 괜찮아. 살기 위해서. 이겼어. 피 걸렸어. 너무 큰데? 죽을 수도 있겠네. 죽을 수도 있어. 맛있게 먹어줄게. 아, 죄송.
사방대로 다 나와가지고 못했어. 아, 살았으면 오케이. 죽을 수도 죽을 수도 있어요. 살았으면. 손 보고 저달 가능. 지금 올림. 3법을 대기 중. 한시 무무님 가실 3법을 대기 중. 갈갈이. 1, 2, 도건. 좀 느릴 거예요. 하고 저달 가능. 한시 무무님 가실래요? 손 보고 저달 지금 올림. 넬라 쿨이에요 지금. 넬라에 들어감. 똥좀 엑사로 넣을게. 좀 액자하게. 워르도 똥 빼러 가. 70까지 채우세요 딜. 카운터. 올림. 저달 올림. 맞았어. 백은 안 나오는. 갈갈이. 이거를 갔어요 35줄. 노아가 자리 못 써요. 서포트 자리 생각하실 때 여기 써줘야 돼요. 블래스터가 먹은 3법을 빨 가면 게이지 저달 가능. 2분 30초까지만. 2분? 손 보고 3분까지. 저달 가능. 찍는 어, 거 삼각 빼고 올릴까요? 아니면은 빼고 올려요 빼. 일단 피해요 일단. 7시 열림. 일단 피해. 끌! 끌! 안 걸지. 굉장히 아씨 한명 일단 피해야 돼 일단. 아, 여기 2명 중. 일단 확인. 두명이요. 나부 써야 되겠다. 이러면은 2분 30초까지? 2분까지 딜해 이거. 아니 16이 안 돼서 그렇게 빠르진 않아. 느려. 저달 올림. 2명 없어서 느려. 끝까지 딜. 괜찮? 발끝 조심. 저달 가능. 지금 단검이 암수 있어. 있어요. 잠시 있고요. 2개 들어가. 나 매혹 걸렸어. 안 걸려. 버프 있으면 올려주세요. 다음 거 템포. 다음 거 끌딱 나오면 제가 잡- 지금 가능. 저달 가능. 다음 패턴 한번 보고 쓸게요. 안? 지금 올림. 다 있잖아. 1, 2 도건 3 형 엑셀로 빼고 액자 확인. 오면 저달 가능. 뺄까요? 76이 가능. 일단 저도 빼죠 빼도 빼죠 되겠네. 12 고래. 빼들 하나 빼고 가죠. 찡고 뺐었나? 찡고가 다음이 찡고 차례인데 그냥 유지되는 사람 믿고 해야 될 것 같아. 아 오케이. 아니 멀리. 아이고, 했다. 시간초 말해주세요. 바드 매우. 15초 지금이요. 근데 딜러가 없어서 상관없긴 한데. 감사. 패턴 받으세요. 갈갈이 빼죠. 나 빼. 끌. 아씨. 딜러가 나도 둘이 둘이 되긴 하는데. 끝까지 딜해 그냥. 나부 빨리 써야 돼. 아부 쓰나요? 나부 써주세요 지금. 나부 빨리 써야 돼. 밥은 일단 쓰고. 발크너스. 이곳에 한번 몰죠? 깃을 내려줘. 왜 어떻나요? 저달 가능. 이거 따라다녀야 돼. 따라다녀야 돼. 건슬 따라다녀야 돼. 많이 셋이 열리는 거. 따라가. 먼저 가줘야 돼. 와. 아래로 쭉쭉쭉쭉. 버스 아래로 가야 돼 여기. 위요. 패턴 보고. 오우 뭐야. 갔나요? 아대가지. 이 두 번째 저달 가능. 지금 빡딜? 끝까지? 그래 간다. 아 여기 죽을 것 같아. 한것 같아. 안? 다음 패턴 그냥? 저달. 죽었다. 나이스.
급박세. 곱삼 자리 보세요. 곱삼 자리 보세요. 살짝 올라갈 때 무력 들어가. 셋이. 셋이요, 셋이. 게이지 끝까지 빼야 돼. 끝까지. 그 머리 앞에서 뭘 가만히 있다가 나머지 다 11시 가세요. 무무님이 해줘야 될 것 같아. 똥 빼야 돼. 똥. 11시 구석으로. 모여서 스페 쓰고 빼세요. 그래. 바깥에 보세요. 12시 보세요. 가지고 보스 옆으로. 보스 옆구리로 가셔야 여기로 와, 여기. 더 들어가야 돼. 더 머리 들어가. 위에 보세요. 위에. 발표도 끝까지 되는. 빼. 끝까지 빼. 어, 죽어도 돼. 아, 딸기 안 봐. 딸기 안 먹어. 피하는 거 먼저. 아, 진짜. 와, 죽어 그냥. 괜찮아. 워로드 타이 근데 죽는 게 나. 아까. 간장되는 순간. 그래서 똥. 얘 땄어, 이걸. 아, 무력 MVP 나오고 일단. 이놈들을 고생하셨습니다. 아, 죄송하십니다. 80% 나오지 않아. 하나. 아니, 이 특팟에서 187분. 하시면 짧게 나왔는데. 야. 최후의 일이 멋있다.